ভিউয়ার্স, জাল টান দেওয়া অইছে, টান দেওয়া অইরো, আপনারা দেখরা। দেখি টানো কিতা আছে। তবে বড় মাছ দুইটা বার অই গেছে গি, আর ক্যামেরা অন থাকা অবস্থা। আমি আওয়া মাত্র টান দিছিলাম, ক্যামেরা অফ আছলো, মানে আমি দেখাইতাম পারছি না। বড় দুইটা মাছ বার অই গেছে, বড় বড় ফুটা দুইটা বার অই গেছে, আমরা যতটুকু দেখতাম পারছি। এ হে, এ হে, হামাইছে। দুইটা হামাইছে। রউ আর ফুটা। ঠিক আছে। যাইবো গি বার অইয়া বাদে দেখানিত গিয়া। হামার না, হামাইতে চার না তারা। ওয়াও। এ হে। এখন তো মুখো হাসি আইছে রে, ও। দেখরায় নি কিতা হাসি মাররা। অয়। আওয়া লাগবো। অন্য ভাই বিদায় নাকি আমি? আমি কইতাম না। কওয়া লাগতো না, বিদায় নাকি? আচ্ছা। হে কিন্তু কইতো না, আমি বিদায় নাকি? ডরাইস না, সব ইয়ে করিস না, কিন্তু কইতাম না। ভালা আছো তুমি, অখন কইলে? ভালা আছি। শরীরগত ভালা আছইন? আলহামদুলিল্লাহ, সবউ ভালা। দিনকাল কিলা যার? খুব ভালা। কিবা কই আইছো? এই তো শিবপুর আইছি। ফোনে কইলে কুনতা কইতে না, ফোনে কইলে কেনে? তো ভিউয়ার্স, এখন আজান পড়ি গেছে, আকাশ অবস্থা খারাপ, আমরা এখন উরিবিল থাকি বিদায় নিমু। পরবর্তী ভিডিও খুব ইম্পর্টেন্ট আইরো, অনেক বড় বড় মাছর ভিডিও আছে, সো লগে থাকউক্কা। আর পরবর্তী ভিডিও উরিবিলর ভিডিও দেখউক্কা, কারণ আকাশ অবস্থা খারাপ। ওই দেখ, মানে কুনবালা যে বৃষ্টি আইবো, আমি সহ আমারে ভিডিওটা লইয়া উড়িয়ে দিয়ে দিবো গি। তো ভালা থাকউক্কা, গ্রামর ছেলে তে বিদায় লই। ভালা আছো ভাই? নাম কিতা ভাই? রেদওয়ান। রেদওয়ান। না, না, রেদওয়ান। এখনো পাইলিছি আমরা এখন। ভালা আছইন নি? ভালা। হ্যাঁ, সো ভিউয়ার্স, আমরা বিদায় নিই গি। ভালা থাকউক্কা, আজান পড়ি গেছে, উরিবিল থাকি বিদায় নিই গি। সবাই যার যে মতো ভালা থাকবা। আসসালামু আলাইকুম।